އުރީދޫ ނިއުޓެލް. އަދިވެސް އެއްފަހަރު ޕްރޮގްރާމަށް ހުރިހާ ފަރާތަކަށް މަރުޙަބާ ކިޔާލަން. ނިއު ޑޭ ޕްރޮގްރާމް ކުރިއަށްދާއިރު ކުރިންވެސް ޕްރޮގްރާމް ފެށިއިރުގަވެސް ފާހަގަކޮށްލާފަ އިންނާނެ ސައިރެކްސް ކޮލެޖްގެ ކޯސްއަކާ ބެހޭގޮތުން މައުލޫމާތު ގެނެސްދޭނެ ވާހަކަ. މިހާރު މިވަނީ އެ ވަގުތުކޮޅު އައިސް. ޕްރޮގްރާމްގެ އެބަ އިންނެވި ސައިރެކްސް ކޮލެޖްގެ ބޭފުޅެއް، ޑައިރެކްޓަރ އޮފް ބިޒްނަސް ޑިވެލޮޕްމަންޓްގެ ޝިމާޒް އަބްދުލް ޤާދިރު. އެ ބޭފުޅާ ތި ފަރާތަކަށް ސައިރެކްސް ކޮލެޖްގެ ކޯސްއަކާ ބެހޭގޮތުން މައުލޫމާތު ދެއްވާނެ. ޕްރޮގްރާމް ފަރާތުން މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. އެންމެ ފުރަތަމަ އަހާލަން ބޭނުންވަނީ ސައިރެކްސް ކޮލެޖޭ ބުނީމަ ގިނަ ކުދިންނަށް ސިފަވެފަ އިންނަނީ އައިޓީ ކޮލެޖެއް ގޮތުގަ. އައިޓީ ޕްރޮގްރާމްތަކަށް އެކަނިތޯ މި ކޮލެޖު ކޯސް ހިންގަނީ؟ ރަނގަޅު ސުވާލެއް އިނގޭތޯ. ނޫން، އެއްގޮތަކަށް ހަމައެކަނި އައިޓީ ޕްރޮގްރާމްތަކެއް ނޫން. އަޅުގަނޑުމެން 1993 ވަނަ އަހަރު އަނެއް ސައިރެކްސް ކޮލެޖް އުފެދިގެން އައިއިރުގަ ހަމައެކަނި އޮފަރ ކުރަމުން އައީ އައިޓީ ކޯސްތަކެއް، ކުރު މުއްދަތުގެ އައިޓީ ކޯސްތަކެއް. އޭރު އަޅުގަނޑުމެން ހުޅުވިއިރުގަ އެންމެ ހަތަރު ކޮމްޕިއުޓަރާ ހަ ދަރިވަރުންނާއެކު ހުޅުވި ސައިރެކްސް ސެންޓަރެއް. މިހާރު އަޅުގަނޑުމެން ފުޅާވެގެން މިދިޔަ 21، 22 އަހަރު ތެރޭ ކޮލެޖް ވަރަށް ބޮޑަށް ފުޅާވެއްޖެ. އަދި ދަރިވަރުންގެ އަދަދުވެސް އިތުރުވެއްޖެ. މިހާރު އަޅުގަނޑުމެން ވަނީ ހަތަރު ސްކޫލެއް އެ ސައިރެކްސް ކޮލެޖްގެ ދަށުން އުފައްދާފައި، ސްކޫލް އޮފް އައިޓީ، ސްކޫލް އޮފް ބިޒްނަސް، ސްކޫލް އޮފް ހިއުމެނިޓީސް އެންޑް އެޑިއުކޭޝަން އަދި ސްކޫލް އޮފް މަލްޓިމީޑިއާ އާޓްސް އެންޑް ޑިޒައިން. މިއިން ކޮންމެ ސްކޫލެއްގެ ދަށުން ސެޓިފިކެޓް ލެވެލުން ފެށިގެން ޑިގްރީއާ ހަމަޔަށް ކިޔަވާދެމުން ދާނެ. އަދި ހަމަ މީގެ އިތުރުން ސްކޫލް އޮފް ބިޒްނަސުން އެމްބީއޭ ވެސް ވަނީ މިދިޔަ އަހަރު ތައާރަފް ކޮށްފަ. ކޮންމެ އަހަރަކުވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އެތައް ކުދިންނެއް ސައިރެކްސް ކޮލެޖުން ކޯސްތައް ފުރިހަމަ ކުރުމަށްފަހު ރާއްޖޭގެ އެކި ފަންތީގެ ވަޒީފާތަކަށް މަސައްކަތް ކުރާތަން. މިހާތަނަށް މި ވަގުތަށް ސައިރެކްސް ކޮލެޖްގަ ކިހާ އަދަދެއްގެ ކުދިން އުޅެންތޯ؟ ހައުލާ ސިނގިލަވަން، ހައުލާއަކީ ސައިރެކްސް ކޮލެޖްގެ ގްރެޖުއޭޓެއް. ކޮންގްރެޗުލޭޝަންސް. އަޅުގަނޑުމެން މިހާތަނަށް މިވަގުތު އަޅުގަނޑުމެންގެ އެބަ އުޅޭ ކަންނޭނގެ ގާތްގަނޑަކަށް 1200އާ 1400އާ ދޭތެރޭގަ ދަރިވަރުންގެ އަދަދު. އަދި އަޅުގަނޑުމެން އެ ކުދިން ގިނަވަމުން ދިޔަ ވަރަކަށް މިހާރު ހުންނާނެ ކެމްޕަސްތައް ވެސް އިތުރުކޮށްފަ. މިހާރު އަޅުގަނޑުމެން ސައިރެކްސް ކޮލެޖްގަ މިވަގުތު ހުންނާނެ ތިން ކެމްޕަސްއެއް. އެއީ ގަލޮޅުގަޔާ، މައްޗަންގޮޅީގަޔާ އަދި މާފަންނުގަޔާ. އެންމެ ފަހުން މި ހުޅުވި ކެމްޕަސް މިހިރީ ގަލޮޅުގަ. އެއީ 10 ބުރީގެ އިމާރާތެއް. ވަރަށް މޮޑަން ބިލްޑިންތަކެއް، ހަމަ މި ޒަމާނާ ގުޅޭ ގޮތަށް މޮޑަން އިކުއިޕްމަންޓް ލާ، ކޮމްޕިއުޓަރ ލެބްތައް ލާ، ފްރީ ވައިފައި ދީ، ކުދިންނަށް ދަސްކުރާނެ ޖާގަ ހަދާދީ، ސްޓަޑީ އޭރިއާ ހަދާދީ، ވަރަށް ފުރިހަމަކޮށް، ވަރަށް ފުރިހަމައަށް މި ބިލްޑިންތައް ހަދާފަ ހުންނާނީ. ވަރަށް ބައިވަރު ކުދިން ގްރެޖުއޭޓް ވެއްޖެ. މިހާރު ވަރަށް ބައިވަރު ކޮލެޖްތައް ވެސް މިވަނީ ހުޅުވިފަ. އެހެންނަމަވެސް ސައިރެކްސް ކޮލެޖްގެ ނަމްބަރ، ސްޓޫޑެންޓް އެންރޯލްމަންޓްސްގެ ނަމްބަރތަކަށް މާ ބޮޑު އަނެއް ދަށްވުމެއް ނާދޭ ކަންނޭނގެ. ކޮލެޖް ހުޅުވިގެން ކުރިއަށްދާ ޕްރޮގްރާމްތަކަކީ ކިހާވަރަކަށް ބަލައިގަނެ ނުވަތަ އެކްރެޑިޓް ކުރެވިފަ ޕްރޮގްރާމްތަކެއް؟ އަޅުގަނޑުމެން ސައިރެކްސް ކޮލެޖްގެ ހުރިހާ ކޯސްތަކެއް ވެސް ޑިޒައިން ކޮށް ޑިވެލޮޕް ކުރެވިފަ ވާނީ ރާއްޖޭގެ ގައުމީ ނެޝަނަލް ކޮލިފިކޭޝަންސް ފްރޭމްވަރކްގެ ހަމަތަކުގެ މަތިން. އަދި 2002 ވަނަ އަހަރުން ފެށިގެން ސައިރެކްސް ކޮލެޖުން ވާނީ ހުރިހާ ކޯހެއްހެން މޯލްޑިވްސް ކޮލިފިކޭޝަން އޮތޯރިޓީގެ އެޕްރޫވަލާ އެކު ހުށަހަޅަން ފަށާފަ. އެހެންވީމަ، ސައިރެކްސް ކޮލެޖް ވާނެ ކަންނޭނގެ ރާއްޖޭގެ އެންމެ ފުރަތަމަ ޕްރައިވެޓް އިންސްޓިޓިއުޝަނަށް އެމްކިއުއޭގެ އެޕްރޫވްޑް ކޯސަސް ހުށަހަޅާދޭން ފެށި ފަރާތް ކަމުގަ ވެސް. އަދި މީގެ އިތުރުން ސައިރެކްސް ކޮލެޖަކީ މި ރާއްޖޭން ބޭރުގަ ވެސް، ބޭރުގެ ޔުނިވަރސިޓީތަކުގެ ވެސް އެޕްރޫވަލް ލިބިގެން، މިސާލަކަށް ދަންނަވާނަމަ، މެލޭޝިޔާގެ ހެލްޕް ޔުނިވަރސިޓީގެ ލައިސަންސެއްގެ ދަށުން އަޅުގަނޑުމެން ދެ ޑިގްރީ ޕްރޮގްރާމެއް މިހާރުވެސް ދަނީ ހިންގަމުން. އެއީ ބިޒްނަސް ޑިގްރީއަކާ އައިޓީ ޑިގްރީއެއް. އަދި މީގެ އިތުރުން އަޅުގަނޑުމެން މިދިޔަ އަހަރު އިންޓްރޮޑިއުސް ކޮށްފިން އެމްބީއޭ ޕްރޮގްރާމެއް. އެއީވެސް ރާއްޖޭގަ އެންމެ ފުރަތަމަ ފަހަރަށް ކަންނޭނގެ އެއީ ލޯކަލީ ޑިޒައިންޑް، ރާއްޖޭގަ ޑިޒައިންކޮށް އަދި ޑިވެލޮޕް ކުރެވި އަދި އެމްކިއުއޭގެ އެޕްރޫވަލް ލިބިގެން ހުށަހަޅާދޭ ޕްރޮގްރާމަކީ. އެމްކިއުއޭއަކީ ރާއްޖޭގެ ދެން އެންމެ މަތީ، އެކްރެޑިޓް ކުރާނެ އެވަރު މަތީ ފަރާތެއް ނުހުންނާނެ މި ރާއްޖެއަކު. ދެން މީގެ އިތުރުން ސައިރެކްސް ކޮލެޖުގަ ކިޔަވާ ދަރިވަރުންނަށް ލުއިފަސޭހައަކަށްޓަކާ އަޅުގަނޑުމެން ހުންނާނެ ބޭރުގެ ވަރަށް ބައިވަރު ޔުނިވަރސިޓީތަކާ ގުޅިގެން ކްރެޑިޓް ޓްރާންސްފަރ ސިސްޓަމެއް، ޕާޓްނަރޝިޕް އެގްރިމަންޓްތަކެއް ހަދާފަ. މި އެގްރިމަންޓްތައް ހެދިފަ ހުންނާނީ މެލޭޝިޔާ، އިންޑިއާ، ނިއުޒީލެންޑް އަދި ޔުނައިޓެޑް ކިންގްޑަމްގަ ވެސް. މީގެ އެންމެ ބޮޑު އެއް އެޑްވާންޓޭޖަކީ ދަރިވަރުންނަށް މިކޮޅުގަ ކިޔެވި އެއްޗިހީގެ ބޭނުން އެކޮޅަށް ވެސް ހިފޭ ގޮތަށް އަލުން އެއްޗިހި އެކޮޅުގަ ރިޕީޓް ނުކޮށް، ހަމަ ކްރެޑިޓް ޓްރާންސްފަރ ވެގެން އެކޮޅުގަ ދެން އެއާ ޖެހިގެން ހުންނަ ލެވެލްގެ އެއްޗިތައް ކިޔަވަން ފެށުން. އެ ހަރަދުގެ ގޮތުން ވެސް އަދި ޓައިމްގެ ގޮތުން ވެސް ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. މިހާތަނަށް އައިއިރުގަ ސައިރެކްސް ކޮލެޖަށް އެއްވެސް ކަހަލަ އެވޯޑެއް ނުވަތަ އިންޓަރނޭޝަނަލް އެޗީވްމަންޓެއް ހާސިލްވެފާނެތަ؟ އަނެއް އަޅުގަނޑުމެން ވަރަށް ފަހުރުވެރިކަމާއެކު ފާހަގަކުރަން 2002 ވަނަ އަހަރު އެ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވި އާއްމު ހިދުމަތުގެ ގައުމީ އިނާމު ވަނީ ސައިރެކްސް ކޮލެޖަށް ލިބިފަ. އަދި މީގެ އިތުރުން 2013 ވަނަ އަހަރު ފްރާންސްގެ ޕެރިސްގަ އޮތް ކޮލިޓީ ކޮމިޓްމަންޓް އެވޯޑްސްގެ ގޯލްޑް ކެޓަގަރީން ވަނީ ސައިރެކްސް ކޮލެޖަށް އިނާމެއް ލިބިފަ. އަދި ހަމަ އެ އަހަރު ސިންގަޕޫރގަ ބޭއްވި އެޑިއުކޭޝަން ލީޑަޝިޕް އެވޯޑެއް ވެސް ވަނީ ފޯތް، އޭޝިއާގެ ބެސްޓް ބީ ސްކޫލް އެވޯޑް ސައިރެކްސް ކޮލެޖަށް ލިބިފަ. އަޅުގަނޑު ވަރަށް ފަހުރުވެރިކަމާއެކު އެ ތިން އެވޯޑް ފާހަގަކޮށްލަން. މި ފަހަކަށް އައިސް ކޮލެޖަށް އެއްވެސް ކަހަލަ އާ ބަދަލެއް އައިސްފާނެތަ؟ މި ދެންނެވި ކަހަލަ ކުރިއެރުންތަކެއް ލިބިފައިތަ؟ އަޅުގަނޑު ފާހަގަކޮށްލާނަން، މީގެ ދެމަހެއްހާ ވަރު ކުރިން އަޅުގަނޑުމެންގެ ބޯޑުން ވަނީ ވައިސް ރެކްޓަރގެ މަގާމެއް އުފައްދާފަ. ވައިސް ރެކްޓަރގެ މަގާމަށް މި ހަމަޖެއްސެވީ ކުރީގަ ޑީންގެ މަގާމުގަ، އެ އެކަޑަމިކަލީ މަތީ މަގާމް އެ ކޮލެޖްގެ އެވަގުތު ހުންނެވި އަލްފާޟިލް އިބްރާހިމް ވަހީދު. އަލްފާޟިލް އިބްރާހިމް ވަހީދު މިހާރު ވަނީ ވައިސް ރެކްޓަރގެ މަގާމަށް ހަމަޖައްސާފަ. މި އަލްފާޟިލް އިބްރާހިމް ވަހީދަކީ ވަރަށް ރެސްޕެކްޓަބަލް އަދި އަނެއް އެކަޑަމިކަލީ ވަރަށް ކޮލިފައިޑް އަދި އެކްސްޕީރިއެންސްޑް ބޭފުޅެއް. އެހެން އަޅުގަނޑު މި ފުރުސަތުގަ އިބްރާހިމް ވަހީދަށް ވެސް ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވަން. އަދި ހަމަ މީގެ އިތުރުން އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން ސްކޫލް އޮފް ހިއުމެނިޓީސް އެންޑް އެޑިއުކޭޝަންގެ، ސްކޫލް އޮފް ހިއުމެނިޓީސް އެންޑް އެޑިއުކޭޝަން ވަނީ އުފައްދާފަ. މި ސްކޫލްގެ ދަށުން ސައިކޮލޮޖީ ޕްރޮގްރާމްތަކާ، ޓީޗަރ ޓްރޭނިން ޕްރޮގްރާމްތަކާ، އާލީ ޗައިލްޑްހުޑް ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމްތައް ވެސް ހިނގަމުންދާނެ. އެ ސްކޫލްގެ ޑީނަކަށް ވެސް ވަނީ ރާއްޖޭން ބޭރުގެ ބޭފުޅެއް ހަމަޖައްސާފަ، އެމެރިކާ ރައްޔިތެއް ވަނީ ހަމަޖައްސާފަ. މިކަހަލަ ބޮޑެތި އިންވެސްޓްމަންޓްތައް އަޅުގަނޑުގެ ބޯޑުން އަދި ހާއްސަކޮށް ޗެއާމަން އަޙްމަދު ޝަރީފްގެ ދުރު ވިސްނުމާއެކު މި ކޮށްދެއްވާތީ އަޅުގަނޑު ހީވަނީ މި ވަރަށް ފާހަގަކޮށްލަން ޖެހޭ ކަހަލަ ކަމެއް ކަންނޭނގެ، ބޯޑުން މިކަހަލަ ޑިސިޝަންސް ނަންގަވާތީ. އަދި މީގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން އަޅުގަނޑުމެން މިދިޔަ އަހަރު މި އިންޓްރޮޑިއުސް ކުރި އެމްބީއޭ ޕްރޮގްރާމެއް. އެ ޕްރޮގްރާމް މިހާރު ވަރަށް ސަކްސެސްފުލީ އެބަ ކުރިއަށްދޭ. މި އަހަރު އެކުދިން ފުރަތަމަ ބެޗް ގްރެޖުއޭޓް ވާނެ. އަނެއް މި އެ ޕްރޮގްރާމްގެ އެބަ އުޅޭ އެކި ވޯކްސް އޮފް ލައިފުން އައިސް ތިބި ބޭފުޅުން. މިސާލަކަށް ހަމަ އަލަށް ބެޗެލާސް ޑިގްރީ ނިންމާ ތިބި ކުދިން ވެސް ޖޮއިން ކޮށްފި. މީގެ އިތުރުން ޕްރައިވެޓް އިންޑަސްޓްރީތަކުގަ ވަރކް ކުރާ ބޭފުޅުން ވެސް އެބަ އުޅުއްވާ. ހަމަ ސަރުކާރުގެ އެކި ލެވެލްތަކުގަ އުޅުއްވާ ބޭފުޅުން ތަންކޮޅެއް ދަށްފަންތި ފެށިގެން ގޮސް ސީނިއާ ލެވެލްގެ ބޭފުޅުން ވެސް އެބަ އުޅުއްވާ މި އެމްބީއޭ ޕްރޮގްރާމްގަ. ދެން މީގެ އިތުރުން އަޅުގަނޑު މިހާރު ވަރަށް ފަހުން އިންނާނެ ކޯޕަރޭޓް ޓްރޭނިން އިންސްޓިޓިއުޓެއް ވެސް ސައިރެކްސް ކޮލެޖްގަ ގާއިމްކޮށްފަ. މައިގަނޑު މަގްސަދަކީ ޕްރައިވެޓް އިންސްޓިޓިއުޝަންސްތަކަށާ ސަރުކާރުގަ މަސައްކަތް ކުރައްވާ، އޮފީސްތަކުގަ މަސައްކަތް ކުރައްވާ ބޭބޭފުޅުންގެ ޕްރޮފެޝަނަލް ޑިވެލޮޕްމަންޓް އަދި ލީޑަޝިޕް ޑިވެލޮޕްމަންޓްގެ ކަންތައް، ސްކިލްސްތައް އުނގަންނައިދިނުން. ވަރަށް ފަހުން އަޅުގަނޑުމެން ހުންނާނެ ރިސޯޓްތަކުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންގެ މި ސްކިލްސް ކުރިއަށް ޖެއްސުމަށްޓަކާ ޕްރޮގްރާމެއް ހިންގާފަ. އަދި ސަރުކާރުގެ ބައެއް އޮފީސްތަކުން ވެސް އަޅުގަނޑުމެންގެ މި ކޯޕަރޭޓް ޓްރޭނިން އިންސްޓިޓިއުޓްގެ ޔޫސް އެބަ ކުރައްވާ. އަދި ހަމަ މިދިޔަ ހަފްތާގަ އަޅުގަނޑުމެންނަށް އަނެއް ޔުނައިޓެޑް ނޭޝަންސް ވެސް ވަނީ ކޮންޓްރެކްޓެއް ލިބިފަ. އެއީ އެބޭފުޅުން ޔުނައިޓެޑް ނޭޝަންސް ޕޮޕިއުލޭޝަން ފަންޑުން ހިންގަވާ، ލާމަތޮޅުގަ ހިންގަވާ އެބޭފުޅުންގެ ލާމަތޮޅު ކައުންސިލަރސްގެ ސްކިލްސް ކުރިއަށް ޖެއްސުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ވަނީ ކޮންޓްރެކްޓެއް ލިބިފަ. އެ 120 ކައުންސިލަރުން ޓްރޭން ކުރުމަށް ސައިރެކްސް ކޮލެޖަށް ލިބުނު ކޮންޓްރެކްޓެއް. ރާއްޖޭގަ ވަރަށް ބައިވަރު ކޮލެޖްތައް ހުރޭ. އެހެންނަމަވެސް ހަމަ ފެންނަމުން މިދަނީ ދުވަހެއް ދުވަހަކަށް މި ގިނަ ކުދިން ސައިރެކްސް ކޮލެޖަށް މި ޖޮއިން ކުރަމުން ދާތަން. ކީއްވެގެންތޯ ސައިރެކްސް ކޮލެޖް މި ހިޔާރުކުރަނީ ރާއްޖޭން ބޭރަށް ކިޔަވަން ނުގޮސް ވެސް؟ ވަރަށް ރަނގަޅު ސުވާލެއް. އަޅުގަނޑު ހީވަނީ އަނެއް ސައިރެކްސް ކޮލެޖްގެ ހިސްޓްރީ އެކަނިވެސް އެބަ ޑެމޮންސްޓްރޭޓް ކޮށްދޭ ކަންނޭނގެ. އަޅުގަނޑުމެން ވާނެ ރާއްޖޭގަ އެންމެ ދުވަސްވީ ޕްރައިވެޓް ހަޔަރ އެޑިއުކޭޝަން ޕްރޮވައިޑަރ. މިހާރު މި 21 އަހަރު ފުރިގެން 22 ވަނަ އަހަރަށް މި އަޅަނީ. މި އޭގެން އެބަ ދޭހަވޭ ކަންނޭނގެ އަޅުގަނޑުމެންގެ ސައިރެކްސް ކޮލެޖްގެ އެކްސްޕީރިއެންސާ، ސައިރެކްސް ކޮލެޖްގެ ރެޕިއުޓޭޝަން. ހައުލާ ތި ވިދާޅުވި ފަދައިން އަނެއްކާ ހައުލާމެން ކަހަލަ ބޭފުޅުން މި ތިބި، މިހާރު ތި ތިއްބެވީ ވަރަށް ރަނގަޅު ވަޒީފާތަކުގަ ހަމަ ސައިރެކްސް ކޮލެޖުން ކިޔަވާ ވިދާޅުވެގެން. ދެން އަޅުގަނޑުމެންގެ ލެކްޗަރަރސްއަކީ ހަމައެކަނި ބޭރުންނެއް ނޫން، ރާއްޖޭގެ ލެކްޗަރަރސް އެބަ އުޅުއްވާ ވަރަށް ކޮލިފައިޑް އަދި ހަމަ ނުވިތާކަށް އިންޑަސްޓްރީގަ ވެސް ވަރަށް ފުންނާބު އުސް ބޭފުޅުން އަޅުގަނޑުމެންގެ ލެކްޗަރަރސް ގޮތުގަ މި މަސައްކަތް ކުރައްވަނީ. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން އަޅުގަނޑުމެންގެ ހުރިހާ ކޯސްތަކަކީ ވެސް ކޯސް ޑިވެލޮޕްމަންޓް ކޮމިޓީ އެކުވެގެން، މިހާރު މިވަގުތަށް ރާއްޖެ ބޭނުންވަނީ އެހެންނޫނީ ސްކިލްސް އެންމެ ޝޯޓް ސްކިލްސް އުޅެނީ ކޮން ދާއިރާތަކެއްގަތޯ ބަލާ، ދަރިވަރުންނަށް ފައިދާ ކުރާނީ ކޮންކަހަލަ ޕްރޮގްރާމްތަކެއްތޯ ބަލާ، އެ ކުދިންނަށް ވަޒީފާ ލިބޭނީ ކޮންކަހަލަ ދާއިރާތަކަށް ބަލާ، އެއަށް ބިނާކޮށް އަޅުގަނޑުމެން ކޯސްތައް ޑިޒައިން ކޮށްފަ މި ހުންނަނީ. އެހެން އެވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. ދެން އަޅުގަނޑުމެން ހަމަ ކުރިން ދެންނެވި ފަދައިން ތިން ކެމްޕަސް އަޅުގަނޑުމެން ހަދާފަ އެބަހުރި، ހަމަ ދަރިވަރުންނަށް ފަސޭހައަށްޓަކާ ހަމަ ތިން މާލޭގެ ތިން ޑިސްޓްރިކްޓްގަ. އަދި މީގެ އިތުރުން ފާހަގަކޮށްލަން އަޅުގަނޑުމެންގެ ކޯސް ފީތަކަކީ ވެސް އެފޯޑަބަލް ފީސް، މާކަ ބޮޑު ފީއެއް ނޫން. އަނެއްކާ ހަމަ ކުދިންނަށް ފަސޭހަ ކޮށްދޭން، މައިންބަފައިންނަށް ފަސޭހަވާ ކަހަލަ ގޮތަކަށް މަހުން މަހަށް ބަހާލައިގެން ފީވެސް ދެއްކޭނެ. ދެން އެންމެ ފަހު ނުކުތާއަކަށް ފާހަގަކޮށްލަން، އަޅުމެން ހަމައެކަނި ކިޔަވާދިނުމެއް ނޫން، އަޅުމެން ވަރަށް ފާހަގަކުރަން ސްޓޫޑެންޓްސްގެ އެކްސްޓްރާ ކަރިކިއުލާ އެކްޓިވިޓީސް ވެސް. އެނގިވަޑައިގަންނަވާނެ އެންމެ މިދިޔަ ހަފްތާގަ އޮތް އެންމެ ފުރަތަމަ ނޫން ރާއްޖޭގަ ބޭއްވި އިންޓަ ކޮލެޖް ހޭންޑްބޯލް ޓޯނަމަންޓް. އޭގަ ވެސް އަޅުމެންގެ ދެ ޓީމް، އަންހެން ޓީމާ ފިރިހެން ޓީމް ވަނީ ޗެމްޕިއަންކަން ހޯދާފަ، އެއްވެސް މެޗަކުން ބަލި ނުވެ. އަދި ހަމަ ފާހަގަކޮށްލަން މިދިޔަ ދެ އަހަރު އިންޓަ ކޮލެޖް ވޮލީބޯލް ޓޯނަމަންޓުގަ ސައިރެކްސް ކޮލެޖް ވަނީ ދެ އަހަރު ވިދިވިދިގެން ތަށި ހޯދާފަ. މީގެން އެބަ ދޭހަވޭ ކަންނޭ ސައިރެކްސް ކޮލެޖުން ހަމަ ކުދިންގެ އެކްސްޓްރާ ކަރިކިއުލާ އެކްޓިވިޓީސް ހާއްސަކަމެއް ދޭކަން. ސައިރެކްސް ކޮލެޖަކީ ކުދިން ކިޔަވާ ހިތްވާ ކަހަލަ މާހައުލެއް އަދި އެތަނުން ކުރިއަށް ގެންދާ ހަރަކާތްތަކުގެ ސަބަބުން ވެސް ނުވަތަ ކުދިންގެ ކިޔެވުމަށް ބޮޑު ޝައުގުވެރިކަން އުފެދިގެންދާނެ. ނިންމާލުމުގެ ގޮތުން މި ސައިރެކްސް ކޮލެޖަށް ޖޮއިން ކުރަން ބޭނުންވާ ކުދިންނަށް ކީކޭތޯ ބުނެލަން ބޭނުން؟ ބުނެލަން އޮތީ، އަޅުގަނޑުމެން ސައިރެކްސް ކޮލެޖުން އަބަދުވެސް ދަރިވަރުންނޭ ސެންޓަ އޮފް ފޯކަސްއަކީ. ތި ދަރިވަރުންގެ ފައިދާއަށްޓަކައި އަޅުގަނޑުމެންގެ ހުރިހާވެސް ވަގުތެއް މި ހޭދަ ކުރަނީ. ކޯސް ޑިޒައިން ކުރުމުން ފެށިގެން ގޮސް، ލެކްޗަރަރސް ހޯދުމާ އަދި އެކްސްޓްރާ ކަރިކިއުލާ އެކްޓިވިޓީސްއާ މިހެން ގޮސް، ފެސިލިޓީސް، މޮޑަން ކެމްޕަސްއެއް ހަދާ، މި ލާނިން އެންވަޔަރަމަންޓެއް ގާއިމްކޮށް، ސްޓާފުންނާ ފެކަލްޓީއާ އެންމެންގެ ވެސް އެއްބާރުލުން ލިބި ކުރިއަށް ދެވޭނެ ތަނެކޭ ސައިރެކްސް ކޮލެޖަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޕްރޮގްރާމަށް ވަގުތު ޚާއްޞަކޮށް. ޝުކުރިއްޔާ ހޯދަ އިނގޭތޯ. ޕްރޮގްރާމްގެ ކުރިއަށް ހުރި ބައިތަކާ އެކީގަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭ ބައްދަލުކޮށްލާނަން. އުރީދޫ ނިއުޑޭ.